హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. మీరు చూస్తున్నారు ప్రొఫెషనల్ ఫార్మర్ యూట్యూబ్ ఛానల్. అయితే నేను ఈ ఛానల్ని స్టార్ట్ చేయడానికి ముందు గత 9 సంవత్సరాలుగా హార్వెస్టర్పై డ్రైవర్ చేయడం జరిగింది. హార్వెస్టర్లో ఉన్న నాకు అనుభవాన్ని మీతో షేర్ చేయాలనుకుంటున్నాను. ముఖ్యంగా మన గహీర్ బాక్స్ 4x4 గహీర్ బాక్స్ గురించి అయితే ఫుల్ 100% ఇన్ఫర్మేషన్ అయితే మీకు ఇవ్వగలను. దానిలో భాగంగా నా దగ్గర ఉన్న కొన్ని వీడియోలను, ఫోటోలను ఇందులో అప్లోడ్ చేస్తున్నాను. కొత్తగా హార్వెస్టర్ కొనేటువంటి వాళ్ళైనా సరే, కొత్తగా హార్వెస్టర్ నేర్చుకునే హెల్పర్లు కానీ, డ్రైవింగ్లో ఉన్న వాళ్ళైనా సరే, డ్రైవింగ్ చేసే వాళ్ళైనా సరే, వారి కోసం హార్వెస్టర్లో వచ్చే ఎలాంటి రిపేర్ల గురించి అయినా సరే మీకు పూర్తి ఇన్ఫర్మేషన్ని ఇవ్వగలను. హార్వెస్టర్లో వచ్చే ముఖ్యంగా ప్రాబ్లమ్స్ వరి కటింగ్ కాకపోవడం కానీ, కటర్ బార్ డ్రమ్ము జామ్ అవ్వడం కానీ, పీటర్ బాక్స్ చైన్లు తెగిపోవడం కానీ, అదేవిధంగా గడ్డి నలవకపోవడం కానీ, వడ్లు అన్లోడింగ్ కాకపోవడం కానీ, ఎలివేటర్లు జామ్ కావడం, వడ్లల్లో కట్టె రావడం, పొల్లు రావడం, జారుల పైనుంచి వడ్లు పోవడం, 4 వీల్ గేర్ న్యూట్రల్ కావడం, 4 వీల్ న్యూట్రల్ కాకపోవడం, స్లిప్ కావడం, అదేవిధంగా మిషన్కి సంబంధించిన కొన్ని సెట్టింగ్స్ ఉంటాయి కదా, మన కటింగ్ సెట్టింగ్ కానీ, థ్రెషర్ సెట్టింగ్ కానీ, పీటర్ బాక్స్ అడ్జస్ట్మెంట్ సెట్టింగ్ కానీ, ఎలివేటర్స్ చైన్స్ అడ్జస్ట్మెంట్ సెట్టింగ్ కానీ, అన్లోడింగ్ సెట్టింగ్ కానీ, ఇట్లా అన్ని రకాలుగా సెట్టింగ్స్ ఏవైతే ఉంటాయో అవి కూడా మీకు ఒక్కొక్కటి క్లియర్గా ప్రాబ్లమ్స్ అన్నీ వీడియోలు చేసి అప్లోడ్ చేస్తాము. ముఖ్యంగా గహీర్ బాక్స్, దస్మిస్, తర్వాత గ్రీన్ గోల్డ్ బాక్స్. గహీర్లో అయితే 100% అయితే మీకు ఇన్ఫర్మేషన్ అయితే ఇవ్వగలను. ఎలాంటి రిపేర్ అయినా సరే మీకు కావాలంటే మాకు కింద కామెంట్ చేయగలరు, కామెంట్ బాక్స్లో. దానిపై మేము వీడియో చేసి మీకు షేర్ చేస్తాము. కొత్తగా హార్వెస్టర్ నేర్చుకునే హెల్పర్లకు కానీ, డ్రైవర్లకు కానీ, ఓనర్లకు కానీ, రైతులకు కూడా అందరికీ ఎంతో కొంత సమాచారాన్ని అందించాలనేది ముఖ్య ఉద్దేశం.
ఫ్రెండ్స్, కొత్తగా హార్వెస్టర్ నేర్చుకునే వాళ్ళు, డ్రైవింగ్ నేర్చుకునే వాళ్ళు, వారి కోసం డ్రైవింగ్లో ఎలా కటింగ్ చేయాలి, ఎలా అన్లోడింగ్ చేయాలి, డ్రైవింగ్ సంబంధించిన టెక్నిక్స్ అయితే మన వీడియోలలో పెట్టడం జరుగుతుంది. కొత్తగా వీడియో చూసే వాళ్ళైతే దయచేసి మా ఛానల్ని సబ్స్క్రైబ్ చేసి షేర్ చేసి, వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, అలాగే కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.